محمد، اللهم صل على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. سبحان الله والحمد لله ولا إله إلا الله. سبحان الله والحمد لله ولا إله إلا الله. سبحان الله والحمد لله ولا إله إلا الله محمد رسول الله صلى الله عليه وسلم. أستغفر الله، إن الله غفور رحيم. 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 أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. رب ارحمهما كما ربياني صغيرا. আসানিয়ায় আসিয়াছি দরবারে সাই, ও নৈরাশা হইয়া যেন ফিরিয়া না যাই। আল্লাহ, যেত গুনা করি না কেন, তবু তো তুমার। আল্লাহ, গুনাগার পাপী বলি করিও না ঘৃণা। আল্লাহ, গুনাগার পাপী বলি করিও না ইনকার। আল্লাহ, গুনাগার পাপী বলি পায়ে ঠেলি করিও না বার। ইয়া আল্লাহ, ইয়া আরহামার রাহিম, আকরামাল আকরামিন। ও মাবুদ, আপনে আছেরে নাই বানাইতায় পারো, নাইরে আছে বানাইতায় পারো, ইজ্জত দিতায় পারো, বেইজ্জত করতায় পারো, বাদশা বানাইতায়, ফকির বানাইতায় পারো, কান্দাইতায় পারো, হাসাইতায় পারো। আল্লাহ, আপনে সব কিছু পারো, আপনে তো আহকামুল হাকিমিন। ও আল্লাহ, জিন্দেগির মধ্যে জানিয়া না জানিয়া যত রকমর ভুল ভ্রান্তি অইছে, আল্লাহ, আপনার কাছে তওবা করিয়ার, ও আল্লাহ, আপনে আমরারে মাফ করিয়া দেও। ও আল্লাহ, কুনু সময় আমরার বাড়িত আইয়া মালিকুল মউত হামাইবা। ও আল্লাহ, আজরাইল আলাইহিস সালাম হামাইবা, আমরা ই খবর পাইতাম না। ও আল্লাহ, পুলিশ দারোগা বাড়িত আবা, আল্লাহ, আইবার আগে খবর পাওয়া যায়। ও আল্লাহ, মালিকুল মউত আবা, আমরা খবর পাইতাম না। আল্লাহ, মালিকুল মউত আইয়া আমরার বাড়িত হামাইবার আগে, আল্লাহ, আপনে আমরারে গুনার থাকি পাক আর সাফ করিয়া রাখিও আল্লাহ। ও আল্লাহ, আপনে আমরারে পথে ঘাটে ফালাইয়া মারিও না। ও আল্লাহ, আপনে আমরারে গাড়ি ঘোড়ার চাকার নিচে ফালাইয়া মারিও না। ও আল্লাহ, আপনে আমরারে হঠাৎ মারিও না। ও আল্লাহ, আপনে আমরারে ক্যান্সার বেমার দি মারিও না। ও আল্লাহ, আপনে আমরারে স্ট্রোক বেমার দি মারিও না। ও আল্লাহ, আপনে আমরারে করোনা বেমার দি মারিও না। আল্লাহ, যে করোনা ডিক্লেয়ার অইগেলে মইয়তর গোসল দেবা হয় না। ও আল্লাহ, মানুষ মুখ দেখাত যাইন না, মাটি দেবাত যাইন না। আল্লাহ, বেমার আছড়ি যাইব মনো করিয়া। আল্লাহ, মুখ দেখাত চাইন না রে দয়াল, ইতা বেমার আপনে আমরারে দিও না। ইয়া আল্লাহ, ইয়া আরহামার রাহিম, আকরামাল আকরামিন, আল্লাহ, উম্মতে মুসলিমারে মাফ করি দেও। আল্লাহ, হাজিরানে জমাতরে মাফ করি দেও। আল্লাহ, ই অঞ্চলর নয়া পুরানা যত মুর্দেগান অকল আছইন, আল্লাহ, সারা মুর্দেগান অকলর কবররে জন্নতর বাগ বানাইয়া দেও। আল্লাহ, ই অঞ্চলর জিন্দা বেটিন বেটাইন বাচ্চাইন বাচ্চিন সারারে মাফ করি দেও আল্লাহ। ও আল্লাহ, ই গাঁও থাকি অঞ্চল থাকি আল্লাহ, দিনর মুজাহিদ অকল পয়দা করি দিও। আল্লাহ, বড় বড় ডাক্তার অকল পয়দা করি দিও। ইয়া আল্লাহ, ইয়া আরহামার রাহিম, আকরামাল আকরামিন। আল্লাহ, বউ টেট পরীক্ষা দেনেওয়ালা আমার ভাইয়াইন্তে দোয়ার কথা কইন। আল্লাহ, নিজে তো দোয়ার লায়েক নায়। আল্লাহ, আমার যত ভাইয়াইন্তে টেট পরীক্ষা দিছইন আল্লাহ, আল্লাহ, তারার অ্যাপয়েন্টমেন্ট খান দিলাই, দেওয়াইলাইও রে দয়াল। ইয়া আল্লাহ, ইয়া আরহামার রাহিম, আকরামাল আকরামিন। ও আল্লাহ, যত ফুড়ি বাগনিন বিয়ার উপযুক্ত আছইন আল্লাহ, ইতারে সুন্দর জাগা মিলাইয়া দিও। আল্লাহ, যত ফুয়াইন অকল বিয়ার উপযুক্ত আছইন আল্লাহ, তারার সুন্দর সংসার গড়িয়া দিও। ইয়া আল্লাহ, ইয়া আরহামার রাহিম, আকরামাল আকরামিন। আল্লাহ, আমরা ইখানো যারা বওয়াত, আমরার কেউরর মা নাই, কেউরর বাবা নাই। আল্লাহ, আমরার মায় আমরারে 9 মাস গর্ভ ধারণ করলা। আল্লাহ, কুনু সময় মার গর্ভর মধ্যে মাথাতে তালু মারছি, কুনু সময় খনি দি ঘুষি মারছি, আল্লাহ, ফাও দি মারছি, মারে বেহুশ করি জমিনো ফালাইছি। ও আল্লাহ, মারে বেহুশ করি জমিনো ফালাইছি। আল্লাহ, আমরার জন্মর সময় জিহাদর ময়দানো যেলা মানুষ রক্তয় লাল অইতা, আমরার জন্মর সময় অলা মা রক্তয় লাল অইছইন রে দয়াল। ও দয়াল, প্রসব বেদনার লাখান কষ্ট আল্লাহ, আর কুনু জাত বেদনা নাই। অউ বেদনারে আমরার মা জননীয়ে সহ্য করছইন। আপনে আমরার মা জননীরে মাফ করি দিতায় নানি? আল্লাহ, আপনে আমরার মা জননীরে মাফ করি দিলাও। আল্লাহ, আপনে আমরার জন্মদাতা বাবারে মাফ করি দেও। আল্লাহ, আপনে আমরার সপরিবাররে মাফ করি দেও। আল্লাহ, আপনে আমরার আহলে আয়ালরে মাফ করি দেও। আল্লাহ, আপনে আমরার ছাত্র অকলর জিন্দেগিরে সুন্দর করি দেও। আল্লাহ, ইয়া আরহামার রাহিম, আকরামাল আকরামিন। আল্লাহ, আবার কইয়ার এই অঞ্চলর মুর্দেগান অকলরে মাফ করি দেও। আল্লাহ, আমার এক ভাই, আল্লাহ, তান ভাই মেকানিক্যাল ইঞ্জিনিয়ার আছলা। ও আল্লাহ, আপনার বন্দা কম বয়সো মারা গেলা রে দয়াল। আল্লাহ, আপনার বন্দার কবররে জন্নতর বাগ বানাইয়া দেও। আল্লাহ, এই অঞ্চলর যত হুরুতা বেঙ্গালুরু, বোম্বাই থাকইন আল্লাহ, আল্লাহ, ওরারে আপনে বাস্ক ভরিয়া আনিও না, বক্স ভরাইয়া আনাইও না রে দয়াল। এরারে জিন্দা তারার বাড়ি ঘরে ঘুরাইয়া আনিয়া দিও আল্লাহ। ইয়া আল্লাহ, এই মজলিস থাকি যাইতে সময় কেউর আতো কেউ একটু শিন্নির গুল্লা আতো তুলিয়া দিতা না রে দয়াল। আল্লাহ, সব যাইতে সময় খালি আতে বাড়ি যাইবা। আল্লাহ, সব যাইতে সময় খালি আতে ফিরিয়া যাইবা। আল্লাহ, তারারে গুনাহ মাফ করি দিয়া বাড়ির ভিতর খানো বিদায় দিও। আল্লাহ, তারার গুনাহ মাফ করি দিয়া, আমারও গুনাহ মাফ করি দিয়া আমরারে বাড়ির বিদায় দিও। ও আল্লাহ, ও আল্লাহ, আপনে আমরার দোয়ারে কবুল করিলাও, আপনে আমরার দোয়ারে খালি আতে ফিরাইয়া দিও না রে মাবুদ। ও মাবুদ, ও মাবুদ, ও মাবুদ, আপনে আমরার দোয়ারে কবুল করিলাও। আল্লাহ, ই মসজিদর যত নমাজ দি ভরপুর করিয়া দেও। আল্লাহ, ই জলসার যারা আয়োজন করছইন, পয়সা কড়ি খরচ করিয়া, আল্লাহ, তারারে কবুল ফরমাও। আল্লাহ, আমার যত ভাইয়াইন্তে আল্লাহ, আল্লাহ, ওয়াজ রেকর্ডিং কররা রে দয়াল। আল্লাহ, তারা যাইতে সময় তারারে কেউ পয়সা কড়ি আতো দেয় না। ও আল্লাহ, তারার জিন্দেগিরে সুন্দর করি দিও। আল্লাহ, তারারে মাফ করি দিও। আল্লাহ, তারার মনোবাসনারে পুরা করি দিও। আল্লাহ, যারা নৌকা যে ঘাটো আটকাইল আছে, আল্লাহ, তার কুদরতর বইটা দিয়া ছুটাইয়া দিলাও। ও আল্লাহ, আমার হাজিরান সব ভাইয়াইন অকলরে, আল্লাহ, আমার বাপ ভাই অকলরে আপনার বাড়ির মেহমান বানাইও। আল্লাহ, এরামর কাপড় না পিন্দাইয়া, কাপড়র কাপড় খান পিন্দাইও না। এরামর কাপড় না পিন্দাইয়া, কাপড়র কাপড় খান পিন্দাইও না আল্লাহ। লক্ষ কোটি দুরুদ ও সালাম হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর রওজায় আতহারে পৌঁছাই দেও। আল্লাহ, হুজুরে আমরার লগে আমিন খান কইলাও। আপনে আল্লাহ রাজি অই যাও। আমরার পীর মুর্শিদ অকলর দরজারে বুলন্দ করি দেও। আল্লাহ, তারার ফয়েজ দিয়া আমরারে ফয়েজিয়াব করিয়া দেও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين. মাননীয় সভাপতি সাহেব, উলামায়ে কেরাম, মুরব্বিয়ানে কেরাম, আমার যুবক ভাই অকল আর আমার মা বইন অকল, আপনারার এই মসজিদরে কেন্দ্র করিয়া আপনারা দিনি এক মজলিস, দিনি এক মহফিলর আয়োজন করছো, এর দায় আমরা একবার শুকরিয়া আদায় করি। সবে পড়ি আলহামদুলিল্লাহ। দোস্ত অকল, বুজুর্গ অকল, আমি এখন আপনারার ইখানো বইছি, আপনারার আমার পরে আপনারার আজকের এই মজলিসর প্রধান অতিথি, মুসাফির মানুষ, মেহমান মানুষ, তারা ইখানো তশরিফ আনছইন। আল্লাহর ওয়াস্তে আপনে আর 100 টেকা মসজিদ, আল্লাহর ওয়াস্তে। 100 টেকা আপনার। তো আল্লাহ পাকে আমরারে ইখানো বইবার তৌফিক দিছইন, আমরা বইছি। দোস্ত অকল, বুজুর্গ অকল, আমার সময়ও সামান্য সময়, সামান্য সময় দিয়া আমারে ইখানো আনা অইছে, এর লাগি আমি লম্বা সময় আমার নাই। তো আপনারা সব বইবা, এরপরে আপনারার প্রধান অতিথির বয়ান অইবো, এরপরে আপনারা শুনিয়া যাইবা। দেখউক্কা, এই মাস ইখান অইলো শাবান মাস, ইখান অইলো রমজানর আগর মাস, এর পরর মাস অইলো রমজান মাস। এই মাসো শবে বরাত একদিন আছে, শবে বরাত একদিন আইতরা নানি আমরার সামনে। তো আমি যে আয়াতে করিমারে তিলাওয়াত করছিলাম, মা বাবার শানো, মা বাবার বাররার মধ্যে আমি এক আয়াতে করিমারে তিলাওয়াত করছিলাম। দোস্ত অকল, বুজুর্গ অকল, যদি এরার লগে যদি আমরার কুনু নাফরমানি থাকে, এরার লগে যদি আমরার কুনু বেয়াদবি করা থাকে, তা অইলে আমরা এদিন মসজিদো গেলে আমরা মাফ পাইতাম না। শবে বরাতর দিন আমরা মসজিদো গেলে আমরা মাফ পাইতাম না। এরার লগে যদি আমরার কুনু বেয়াদবি করা থাকে, ভাই, দুনিয়ার পীর সাবর দোয়া কবুল অইতে পারে, আপনার বাররার মধ্যে দুনিয়ার পীর সাবর দোয়া কবুল অইতে পারে, নাও অইতে পারে। কিন্তু আমি যে আয়াতে করিমারে পড়ছি, আমরার মা বাবার শানর মধ্যে, এন্দু আমরার শানো, আমরার বাররার মধ্যে 100% কবুল ভাই। এর লাগি এরার লগে বেয়াদবি করিও না, মা বাবার লগে নাফরমানি খান করিও না। যদি মা বাবার নাফরমানি করিয়া থাকো ভাই, তামাম জিন্দেগির এবাদত দি আল্লাহ তবারক ওয়া তাআলায় তুমার আমার মুখো মারি দিবা। তামাম জমা, তামাম সাল চিল্লা দি আল্লায় মুখো মারবা, আপনার হজ দি আল্লায় মুখো মারবা, তুমার নমাজ দি আল্লায় মুখো মারবা। আল্লায় কুনু জিনিস আল্লায় কবুল করতা না রে বন্ধু। দোস্ত অকল, বুজুর্গ অকল, ও আমার ভাইজান অকল, আল্লাহ তাআলায় কইতরা রে, তুমরার মা বাবারে তুমরা কিতা করো, এহসান করো, দয়া করো, মায়া করো। তুমরার জবান দ্বারা, তুমরার জিব্বা দ্বারা, তুমরার মা বাবারে তুমরা কটু বাক্য কথা খান কইও না। ভাইজান অকল, বাবাজান অকল, এই পীর সাবর উপরে আর কুনু পীর সাব জমিনর মধ্যে অইতে পারইন না। আপনার বাবা হয়তো কালা মানুষ অইতা পারইন না, বজন মানুষ অইতা পারইন, কিন্তু আপনার লাগি আপনার বাপ অইলা বড় পীর সাব, আপনার লাগি আপনার মা জননী অইলা বড় পীর সাব। এর লাগি এরার খেদমত করিও, এরার দোয়া লইও ভাই। দোস্ত অকল, বুজুর্গ অকল, মায়ে যেটা দোয়া করবা, সেই দোয়া আপনার দরবারো কবুল অই যাইবো। হযরতে বায়েজিদ বুস্তামি রহমতুল্লাহ আলাইহির মা একদিন কইলা, "ও বায়েজিদ, এক গ্লাস পানি খাইতাম, আমারে এক গ্লাস পানি দেও রে বায়েজিদ।" লগে লগে বায়েজিদে ঘরো পানি পাইলা না, না পাইয়া ঝর্ণার মধ্যে পানি আনায় গেলা। আইয়া দেখলা বায়েজিদর মা ঘুমাই গেলা, জানালার সামনে এক পাট খুলিয়া, এক পাট খুলিয়া রইলা, খাড়া রইলা পানির গ্লাস লইয়া। ফজরর সময় বায়েজিদর মার ঘুম ভাঙ্গিলো। "ও বায়েজিদ, তুমি কিতা কারণে ইখানো দর এক পাট খুলিয়া, জানালার এক পাট খুলিয়া খাড়া রইছো রে বায়েজিদ?" অউ সময় কইলা, "মা গো, আপনে পানির কথা কইছলা গো মা, আমি পানি না পাইয়া, আমি কলসির মধ্যে পানি না পাইয়া গো মা, আমি ঝর্ণায় গেছিলাম পানি আনায়, আইয়া দেখছি গো মা, আপনার ঘুম আই গেছে, আপনারে আমি জাগাইছি না, আপনার তকলিফ অইবো মনো করিয়া আমি আপনার ঘুম ভাঙ্গাইছি না গো মা। ও মা, আমার ঘুমে তো ঘুম আই যাইবো করিয়া, ঘুমে বাড়ি মারবো মনো করিয়া আমি ঘুমাইছি না। যদি এখান জানালার সামনে থাকি, আমারে ঠান্ডা বাতাসে মারবো, আমার ঘুম আসতো না গো মা। কুন সময় তো আপনে পানির কথা কই দিতায় পারো গো মা, হয়তো আমি ঘুমাই যাইতাম পারি গো মা, এর লাগি আমি খাড়া রইছি।" লগে লগে আল্লার দরবারো, আল্লার দরবারো মায় দরখাস্ত করলা, ও দয়াল, আমার জাদুয়ে আমার লাগি যে কষ্ট করলা রে দয়াল, জানালার সামনে খাড়া রইয়া আমার জাদুয়ে যে কষ্ট করলা রে দয়াল, আমি মা হিসাবে কইয়ার, আমি জনম দুখুনি মা হিসাবে কইয়ার, আমার ফুয়ারে ই জমানার, বর্তমান জমানার অলি বানাইয়া দিও, সুলতান বানাইয়া দিও, বাদশা বানাইয়া দিও। আল্লায় লগে লগে বায়েজিদর মার দোয়ারে আল্লায় কবুল করিলাইছইন, লগে লগে বায়েজিদরে আল্লায় কবুল করিলাইছইন। ভাই, ইখান অইলো মার দোয়া। ভাই, এর লাগি আপনারা কুনুদিন কুনু মা বাপর লগে বদদোয়া করবা না। ফল পাকিলে মিঠা, ফল পাকিলে মিঠা, মানুষ পাকিলে তিতা। ভাই, কমলা পাকি গেলে মিঠা অইযায়, কিন্তু তো আপনার যে কুনু ফল পাকার পরে মিঠা অইযায়, কিন্তু মানুষ যে সময় পাকি যাইন, বৃদ্ধ অইযাইন, অউ সময় মানুষ তিতা অইযাইন। তুমার মা তিতা অইযাইবা, তুমার বাবাজান তিতা অইযাইবা। এই সময় তুমি তারার লগে সুন্দর সুন্দর সুলুক ব্যবহার করিও, তারার লগে তুমি নম্র ভাষায় ব্যবহার করিও রে বাবা, নম্র ব্যবহার করিও। যদি কেউরর মা বাবার লগে তুমি যদি আপনার নাফরমানি করিয়া থাকো, মা বাবারে তুচ্ছ বাচ্য কুনু কথা কইয়া থাকো রে ভাই, শবে বরাতর দিন আট প্রকার মানষরে আল্লায় শবে বরাতর দিন মাফ করি দেইন না, শবে কদর দিন আল্লাহ তাআলায় মাফ করি দেইন না। এই দিনও আল্লাহ তাআলায় মাফ করি দিতা না। যদি আমরার মার যদি বদদোয়া থাকে, বাপর যদি বদদোয়া থাকে, এর লাগি কেউ যদি আপনারা কুনুদিন তুচ্ছ বাচ্য কুনু কথা কইলাও, শবে বরাত আই যাইত লাগিয়া আপনার মার কাছে গিয়া আপনে তো মাফি চাইলাও, বাবার কাছে গিয়া মাফি চাইলাও রে বাবা। মা মারার পরে, বাবা মারা যাবার পরে আর কবরর পারো গিয়া যদি কও, বুলে, "মা জননী আমারে মাফ করি দেও, মা জননী আমারে মাফ করি দেও, ও বাপধন আমারে মাফ করি দেও", বাপধনে আর মাফ করি দিতা না, মা জননী মাফ করি দিতা পারতা না। আর মানর হক, মানর দাবি অন্যায় ছাড়তে পারে না রে বাবা। এর লাগি কুনুদিন কুনু মানষর গিল্লা গিবত করিও না। গিল্লা গিবত করনেওয়ালা মানষরে আল্লায় শবে বরাতরে আল্লায় মাফ করি দিতা না। ভাই, মানে বড় বড় গুনার তওবা করে, কিন্তু গিল্লা করা, গিল্লা করা মানে কিতা করে? অইন্যর মাত মাতিবো। সাধারণত দেখবায়, একটা বিয়া বাড়ির যে সময় যাইবা, বেটিন অকল যাইবা, গিয়া কইনা দেখবা, আইয়া কইনার যত আইব অকল আছলো, সারা আইব অকল বয়ান করইন না, করইন না, আপনারা একবার চিন্তা করি দেখবা, আপনারা বাড়িন্ত খবর লইয়া দেখবা যে অউ কইনার নাক বড় নি, না কান বড়, না চকুর অখান বড়, না কিতা বড়, আপনারা আইয়া আলোচনা, তারা সমালোচনা করবা, বা ইটা গিল্লা অইযায়, আর একজনর মাত তুমি মাতিছো, ইটা গিল্লা অইযায়। কিন্তু ইটা মনো করিয়া মানষে গিল্লা মনেও করে না, যে ইটা গুনা মনেও করে না, যে ইটা মাফ চায় না কুনুদিন। যে মানষর গেছে দেশ উদুষ করবায়, আফরকে মাফ চাইলে অইতো না, ইটা তান গেছে গিয়া মাফ চাইতে লাগবো। তান গেছে আমার যদি গিল্লা করে, আপনার গিল্লা করে যদি, আপনার গেছে গিয়া মাফ চাইতে লাগবো, আমার কাছে মাফ চাইতে লাগবো। আমি যদি গিল্লা করি, এন গেছে গিয়া আমি মাফ চাইতে লাগবো। দুস্ত অকল, বুজুর্গ অকল, এল্লাই গিল্লা থাকি বাঁচিয়া রইবা। অউ যে শবে বরাতর দিন আমরা তো মানে জিকাইন আমরারে, "এরে হুজুর, নমাজ কুন দিন, নমাজ কুন দিন?" আমরারে জিকার করইন, "হুজুর, নমাজ কুন দিন?" নমাজ তো 12 মাস আছে, কিন্তু মানষর একটা আশা থাকে যে শবে বরাতর দিন কিছু নফলি নমাজ অকল পড়িতা। আর এই দিন যদি আমরার ইতা অবস্থা থাকে, যদি আমরার মার নাফরমানি যদি আমরার টাইন থাকে, আর বাপর নাফরমানি যদি আমরার টাইন থাকে, তাইলে আমরা মাফি পাইতাম না। দুস্ত অকল, বুজুর্গ অকল, আমারে যে টাইম দিছলা, সেই টাইম এখনো শেষ অইগেছে গিয়া। আর আমি কেউরর আইল ঠেলাঠেলি করি না, জমিন ঠেলাঠেলি করি না। আমারে যে টাইম দিছইন, আমারে পয়লা কুর দাওয়াত দিছলা যে মাগরিবর পরে আপনে করবা। আইয়া তো আল্লার হুকুম, যার আল্লার হুকুম অইছে তাইন করছইন, এতে আমি নারাজ নায়, রাগ অকল কিচ্ছু নায়। কিন্তু এখন আমারে সময় দিছইন মাত্র আধা ঘন্টা সময় দিছইন, তো আমার আধা ঘন্টা সময় এখনো ফুরি গেছে গিয়া। দুস্ত অকল, বুজুর্গ অকল, আমি যে সমস্ত মাত অকল মাতিছি, আল্লাহ আমরার যদি মা বাপ আমরার রাজি থাকইন, আমরার মা এবং বাবা যদি আমরার রাজি থাকইন, আল্লাহ আমরার রাজি থাকবা। মা বাপ যদি আমরার উপরে নারাজ থাকইন, তাইলে আমরার উপরে আল্লাহ নারাজ থাকবা। আর আল্লাহ যদি নারাজ থাকি যাইন গিয়া ভাই, দুস্ত অকল, বুজুর্গ অকল, আমরা ই দুনিয়াত আবা এবং যাবা, আমরা হুদ্দা অইযাই, বেকার অইযাইবো, আমরা জাহান্নামর লাকড়ি বনি যাইমু। দুস্ত অকল, বুজুর্গ অকল, আপনারা আমার লাগি দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু। ভবিষ্যতে যদি কুনুদিন আপনার সুযোগ পাই, তাইলে যদি আপনারার যদি অয়, আমারে আবার দাওয়াত দিতা, তো যদি আল্লার হুকুম অয় আপনারার ইখানো মাতিতাম, তে মাতার চেষ্টা করমু। আপনারা আমার লাগি দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু। এখন নমাজ অইতো, আর নমাজ অইতো, এরপরে আপনার প্রধান অতিথি হিসাবে বয়ান করতা, অনো আমি শেষ করিয়ার। ওয়া আখিরি দাওয়া আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অবু, ও টেকা আমি রাখি। জি? ইকো আসবো।